1장. 이름을 가진 나라. 경주의 새벽은 여전히 안개에 잠겨 있었다. 산과 하늘을 뒤덮은 흐린 안개 속에서 마을의 불빛은 아직 뜨지 않았다. 각 가정에서는 이른 아침 마지막 모닥불을 지우며 하루를 준비했다. 그러나 오늘은 그 어떤 날들과도 달랐다. 그날의 하늘은 그 어느 때보다도 무겁고 비밀스러웠다. 왕궁의 뜰에는 백관들이 모여 있었다. 늘 긴장을 풀지 않던 노대신들이 한자리에 모인 것도 오랜만이었다. 그들의 시선은 왕을 향해 있었다. 지증왕이 왕위에 오른 지 오랜 세월, 마침내 그는 자신의 결정을 내릴 시간에 이르렀다. 그의 걸음은 여전히 늦고 침착했지만 그의 눈빛은 날카로웠다. 그는 조용히 그러나 확신에 찬 목소리로 말했다. 이제 우리 이름을 바꿀 것이다. 그의 말 한마디에 뜰은 깊은 침묵 속으로 빠져들었다. 수백 년 동안 이어온 사로국이라는 이름을 버리겠다는 선언은 모든 이들의 예상을 뛰어넘는 것이었다. 사로국은 우리의 옛 이름이다. 이제 우리는 새롭게 태어나야 한다. 새로울 신, 밝을 나, 신라라 하리라. 백관들은 서로의 얼굴을 살폈다. 이 작은 부족의 이름이 바뀌는 순간 신라는 과거의 족쇄에서 벗어나 새롭게 태어날 것이다. 그 이름은 단순한 국호가 아닌 신라라는 정신이었고 그 정신이 국가의 중심을 이루게 될 것이다. 지증왕은 한 번 더 입을 열었다. 우리는 이제 스스로의 운명을 이끌어야 한다. 이 이름을 지키기 위해 우리는 더 이상 물러설 수 없다. 그날부터 왕은 스스로를 마립간이라 부르지 않았다. 그는 이제 왕이라 불렀다. 왕은 하늘을 대신하는 자가 아니라 스스로 하늘을 세운 자였기 때문이다. 그 후 몇 날이 지나고 지증왕은 동쪽 바다를 바라보며 말을 했다. 저 섬, 우산국. 이제 신라의 깃발을 세워라. 그의 명령을 받은 장수들은 파도를 가르며 그 작은 섬으로 향했다. 그리고 몇 일 후 신라의 깃발이 울릉도의 하얀 파도 위에서 높이 펄럭였다. 작은 나라의 첫 번째 승리였다. 그날 밤 지증왕은 왕궁의 높은 누각에서 하늘을 올려다보며 속삭였다. 하늘이여, 이제부터는 우리가 이 땅의 질서를 세우리라. 신라의 이름으로. 그의 말이 끝나자 바람이 거세게 일었다. 그 바람은 신라의 땅과 바다를 넘어 모든 마을에 퍼져나갔다. 그리고 신라의 깃발은 더 이상 멀리 있는 섬에만 존재하는 것이 아니었다. 그것은 이제 신라의 모든 곳에 사람들의 마음속에 존재하게 되었다. 2장. 법과 불의 왕. 버풍왕은 지증왕이 떠난 후 왕위에 올랐다. 그의 나이 아직 어린 버풍왕은 겉으로는 부드러운 모습을 보였지만 내면은 강철처럼 단단한 왕이었다. 그의 첫 번째 명령은 나라의 법을 세우는 것이었다. 백성들이 무질서하게 살고 각자 자신의 방법대로 세상을 살아가고 있음을 그는 고백했다. 왕은 서둘러 백관들을 모았다. 나라의 법이 없으면 사람마다 제 마음대로다. 이대로는 나라가 기울어질 것이다. 버풍왕은 빠르게 행동에 나섰다. 수개월을 거쳐 그는 율령을 완성했다. 이 법은 모든 신라의 백성들이 따라야 할 규범이었으며 그 법을 통해 신라는 새로운 질서를 맞이할 준비를 했다. 백성들은 처음으로 법이라는 것에 대한 의미를 알게 되었다. 누구나 법 앞에서는 평등하다는 것을, 누구나 법 아래에서 보호받을 수 있다는 것을 깨달았다. 그리고 또 하나, 버풍왕은 결단을 내렸다. 부처의 가르침을 받아들이겠다. 궁궐의 공기는 순식간에 얼어붙었다. 당시의 제사장들과 귀족들은 그를 비난했다. 신라에 뿌리내린 전통적인 제사의 풍습을 버리고 외국의 종교를 받아들인다는 것은 혁명적인 결정이었다. 그러나 버풍왕은 흔들리지 않았다. 불법은 칼보다 강한 힘을 가지고 있다. 불법은 마음을 다스린다. 버풍왕의 말은 단순한 이론이 아니었다. 그는 신라의 불교를 공인하기로 했다. 그리고 527년 신라는 불교를 국교로 삼았다. 이 결정을 내리기까지 버풍왕은 수많은 논쟁과 반대에 부딪혔지만 그는 신라가 더 이상 과거의 종교적 얽힘에 묶여 있어서는 안 된다고 믿었다. 신라의 절에서는 부처의 종소리가 울리기 시작했다. 사문들은 경전을 외우며 백성들은 그 가르침에 따라 삶의 방향을 찾았다. 법과 불 두 개의 질서는 이제 신라의 기둥이 되었다. 하지만 그 결단은 피의 대가를 치르기도 했다. 이차도는 신라의 불교를 위해 자신의 목숨을 바쳤다. 제 피로써 신라의 불법을 세우겠습니다.
그는 자발적으로 사형을 받았고 그의 목이 떨어진 그 순간 많은 이들이 그의 신앙을 진심으로 받아들였다. 그 사건은 신라에서 불교가 더 이상 외래의 종교가 아니라 국가의 기둥이 되어야 한다는 메시지를 강하게 남겼다. 그날 밤 왕은 다시 한번 하늘을 올려다보았다. 불빛 속에서 신라의 미래가 빛나고 있었다. 이 나라의 빛은 이제 불법과 법으로 세워지리라. 버풍왕은 그렇게 신라의 법과 불의 시대를 열었다. 3장 황금의 왕 진흥. 세월이 흘러 버풍왕의 후계자인 진흥왕이 왕위에 올랐다. 그의 나이는 겨우 23. 어린 왕이었지만 그의 눈빛은 이미 불꽃처럼 뜨겁고 그 속에서 불사의 의지가 느껴졌다. 진흥왕은 왕좌에 앉기 전에 많은 것을 생각했다. 그의 머릿속에는 끊임없이 떠오르는 하나의 질문이 있었다. 왕이란 무엇이냐? 진흥은 왕이 되자마자 왕권의 진정한 의미를 깨닫고자 했다. 그가 물었던 질문은 단지 상징적인 물음이 아니었다. 그의 내면에는 왕으로서의 책임과 그 역할의 무게가 느껴지고 있었다. 그가 물었을 때 신하들은 그에게 답을 하지 못했다. 어쩌면 그들의 대답이 궁금한 것이 아니라 진흥은 스스로 답을 찾고 싶었을지도 모른다. 그는 단호히 결심하고 말없이 말을 타고 산을 올랐다. 길게 이어진 산등성이를 올라간 진흥의 발걸음은 단순한 왕의 길이 아니었다. 그가 오르는 것은 단순한 자신의 땅이 아니라 하늘의 뜻을 이루려는 길이었다. 산 정상에 다다른 진흥은 잠시 멈추어 서서 아래를 내려다보았다. 그곳은 바로 신라의 고향 경주였다. 하지만 그의 시선은 그곳에 머물지 않았다. 서쪽으로는 백제, 북쪽으로는 고구려, 그리고 더 먼 곳에는 바다가 펼쳐졌다. 그는 깊은 숨을 쉬고 저 멀리 보이는 넓은 땅을 바라보며 중얼거렸다. 저기까지 모두 신라의 땅으로 만들겠다. 그의 목소리는 바람 속으로 흩어져 사라졌지만 운명은 그 말을 기억했다. 진흥의 마음은 이미 삼국을 넘는 대영토의 꿈을 품고 있었다. 그의 시대, 신라는 더 이상 작은 왕국이 아니었다. 그의 눈빛은 세계를 향한 야망으로 가득 차 있었다. 진흥은 곧 그가 내뿜은 야망을 현실로 만들기 위해 행동에 나섰다. 그리고 그 첫 번째 도전은 한강 유역이었다. 백제와 고구려가 오랫동안 점유하고 있던 한강 유역은 신라에게 생명선과 같은 곳이었다. 한강은 단순히 한 지역을 넘어 신라의 경제적 그리고 군사적 혈맥이었다. 그곳을 되찾지 못하면 신라의 존립이 위태로워질 수밖에 없었다. 진흥은 절대로 물러서지 않았다. 그는 한강을 되찾아야만 했고 이를 위해 모든 힘을 다해 싸워야 한다고 다짐했다. 전쟁은 길고도 잔혹했다. 백제의 장수들과 고구려의 군사들은 각기 다른 방법으로 신라를 저지하려 했고 그들의 군은 강력했다. 창은 부러졌고 깃발은 불타며 붉은 강물이 흐르는 전장이 펼쳐졌다. 진흥은 그 전투에서 어떤 물러섬도 허락하지 않았다. 그의 명령은 단호했고 자신의 나라를 지킬 수 있는 유일한 방법은 승리뿐이었다. 전쟁의 참상 속에서도 그는 한 번도 용기를 잃지 않았다. 한강은 신라의 숨이다. 되찾지 못하면 나라가 죽는다. 그의 말은 전투를 이끌었던 장수들, 그리고 신라의 백성들에겐 단순한 구호가 아니라 사활을 건 신념이었다. 전쟁이 계속되면서 진흥왕은 점점 리더로서의 면모를 드러냈다. 그는 자신의 군을 단결시키고 싸울 때마다 어떤 손실도 최소화하며 강한 전략을 세웠다. 그의 지도력은 점점 더 빛을 발했다. 수개월의 전투 끝에 진흥왕은 마침내 한강의 물결 위에 신라의 깃발을 세웠다. 그는 그 승리를 단지 군사적 승리로 끝내지 않았다. 그는 그 승리를 신라의 신성함과 왕권의 정당성을 하늘에 고하는 기회로 삼았다. 그날 밤 진흥은 한강을 내려다보며 조용히 비석을 세웠다. 그 비석은 진흥왕 순수비로 불리며 신라의 영토 확장을 기념하는 중요한 유산으로 남게 되었다. 비석에 새겨진 글귀는 간결하지만 강렬했다. 이 땅은 신라의 것임을 하늘과 후세에 알린다. 그의 말은 단순한 선언이 아니었다. 그것은 신라의 꿈과 의지, 그리고 진흥왕의 영원한 명예를 하늘에 고백하는 문장이었다. 비석이 세워진 그 자리는 신라의 새로운 시작을 알리는 땅이 되었다. 진흥왕은 그 위에서 웃었다. 그의 웃음은 자신의 승리를 확인하는 순간이었으며 동시에 신라의 영광이 하늘을 향해 확장되는 순간이었다.
그 순간 산천은 그의 이름을 외쳤다. 진흥, 진흥. 그 이름은 단순히 한 왕의 이름이 아니었다. 그것은 신라의 부흥을 이끈 황금의 왕의 이름이었다. 진흥왕은 단지 왕국을 확장한 것이 아니라 신라의 영토와 정신을 새롭게 탄생시킨 왕이었다. 진흥왕은 한강을 되찾고 신라의 영토를 확장하면서도 단지 땅의 확장에 그치지 않았다. 그의 목표는 신라를 대제국으로 만드는 것이었으며 삼국의 중심으로 자리 잡는 것이었다. 그는 백제와 고구려를 넘어서 더 큰 대국으로서 신라를 하늘의 명령을 대변하는 나라로 만들겠다고 다짐했다. 그의 발걸음은 끝없이 이어졌다. 한강의 승리는 단지 시작에 불과했다. 그는 그 후로 가야를 정복하며 신라의 영토 확장을 거듭했다. 그의 발걸음이 멈추는 곳마다 새로운 신라의 길이 열렸다. 저기까지 모두 신라의 땅으로 만들겠다. 진흥왕의 그 말은 이제 하늘에 새겨졌다. 그의 꿈은 이제 신라의 현실로 변해갔다.